พี่น้อง เบิ่งอันนี้จ้า เห็ดนางรมพี่น้อง เห็ดนางรมงามๆ แต่ว่าคิดว่ามันแก่แล้วพี่น้อง มันอายุเฒ่าแล้วนี่ งาม เบิ่งพี่น้อง เบิ่ง ลมแฮงจักหน่อยเด้อพี่น้องเด้อ อุ้ย เฒ่าพี่น้อง เฒ่าอีหลีเพีย แต่ว่าต้นนี่มันตายแล้วเด้อพี่น้อง ต้นนี่มันตายแล้วจ้า เบิ่งเพีย งามๆ เลยเนาะจ้าเนาะ เสีย อุ้ย หอมพี่น้อง สะออน ให้แม่หมายอุดรย่างมาดูอยู่เด้อ หม่องนี่ก็ได้ บ่เห็นจ้า เนี่ย เพิ่งมาเห็นเนี่ย เบิ่งแน่พี่น้อง เพีย ตาสะออนให้ โอ้ย มาบ่ทันจ้ะ สิเข้าไปเบิ่งหม่องอันเด็ด สันเด็ด สันเด็ดเดี๋ยวนี้พี่น้อง สะออนคักเนาะพี่น้อง เบิ่งแน่เพีย งามๆ เลยจ้า ถ่ายภาพงามๆ มาฝากพี่น้องเบิ่งนำกันเนาะเพีย อันนี้มันอันนั้นแล้วพี่น้อง มันแก่แล้วเนาะ เอามันเป็นเชื้อปีหน้าต่อไปพี่น้อง ย่างออกกำลังกายกับกีฬาพี่น้อง แม่หมายอุดรสิเข้าไปเบิ่งหม่องหนึ่งสันเด็ดเดี๋ยวนี้ ที่เบิ่งไว้คลิปก่อนพู้นพี่น้อง บ่รู้ว่ามันสิอัน เป็นจั่งใด สิเป็นเฒ่าคืออันตอนนี้ก็บ่จักเนาะ พี่น้องเบิ่ง มันสุดยอดอีหลีเด้อจ้ะนี่ เปีย โอ้ เสียดายให้ มาบ่ทันพี่น้อง ก็สิฉ่ำฝน 3-4 มื้อพุ้นล่ะ เดี๋ยวเบิ่งดีๆ ก่อนพี่น้อง คือสิเก็บเอาไปเนาะ เอาไปตากแห้งไว้แหมพี่น้อง ไปตากแห้งไว้ มันดีๆ อยู่เด้อพี่น้องนี่ มันดีๆ อยู่แหม เนี่ยแม่หมายอุดรสิฉีกออกจั่งซี้แหม เราตากอันนั้นไว้พี่น้อง เอาไว้ถ้าซุป เอาไว้ถ้าอัน อู้ ลมแฮงคักพี่น้องเอ้ย พี่น้องมึง งามๆ จั่นพี่น้อง โอ้ ปล่อยไว้เป็นเชื้อซะบ่วันนี้ดอกแม่ เสียดายเนาะ มึงเนี่ยพี่น้อง ปล่อยมันเป็นเชื้อซะเนาะ เป็นหนาพี่น้องเนาะ เอามาเก็บใหม่จ้ะ แต่มันก็ดีๆ อยู่เด้พี่น้องเนี่ย แม่หมายอุดรย่านมันเป็นรา นี่เหลวๆ เลยพี่น้อง ย่านมันเป็นอัน เห็ดที่มันติดเชื้อราพี่น้อง มันสิเฮ็ดให้เฮาเจ็บไข้ป่วยเนาะ เข้าไปเบิ่งคลิปหลายคลิปจนฝันเห็นแต่เห็ดเอาโลดพี่น้องเอ้ย นี่แหละจ้าพี่น้อง ไปเบิ่งกันต่อนะจ้าเนาะ จ้าพี่น้อง ต่อจ้า แม่หมายอุดรอัน ย่างออกมาจากหม่องอันวังหันเนาะ หม่องที่ว่าอัน พวกเห็ดนางรมต่อใหญ่ๆ พุ้น หม่องนี้แม่หมายอุดรเคยมาถ่ายแล้วพี่น้อง เบิ่งเนี่ย เห็ดผู้อยู่บานเพ้อเยอะอยู่จ้าพี่น้อง ตะกี้อัน อาทิตย์ก่อนน่ะมันอันยังบ่ทันได้ใหญ่ปานนี้เนาะพี่น้องเนาะ พี่น้อง ตกลงเอาจ้าพี่น้อง ตอนน้อยๆ เมื่อกี้ไปเบิ่งมา มันอัน มันบ่พอสิได้กินพี่น้อง มันบ่พอได้หลายจ้ะ ตกลงเอาพี่น้อง อันใดที่บ่งามเฮาก็บ่เอาเนาะ เฮาเลือกเอาแต่งามๆ พี่น้องเบิ่งเพีย งามอยู่เด้อพี่น้อง งามอยู่ เออ เฮาไปเลือกเอาอยู่บ้านเนาะ เฮาไปเลือกเอาอยู่บ้านจ้ะพี่น้อง อันนี้บ่เวิร์กแล้วพี่น้อง อันนี้พอได้อยู่นี่ อันนี้ก็ได้อยู่จ้ะ ลมแฮงพี่น้องเอ้ย ขอโทษขออภัยพี่น้องหลายๆ จ้ะ อุ้ย ถ้ามาทันนี่ สุดยอดเด้นี่ อันนี้บ่ได้แล้วพี่น้อง อันนี้เอาอยู่จ้ะนี่ นี่จ้ะ ประมาณนี้ล่ะพี่น้อง ได้อยู่จ้ะ ดอกน้อยๆ นี่ แต่อันข้างล่างนี่บ่ได้แล้วจ้ะ ก็สิได้ประมาณนี้ล่ะพี่น้อง บ่ได้แกงใส่อัน แม่หมายอุดรจะเอาไปใส่อ่อมจ้ะพี่น้อง เบิ่งเพีย สิอ่อม เลือกเอาอันงามๆ เนาะพี่น้องเนาะ นี่ล่ะจ้ะ ประมาณนี้พี่น้อง มันเกิดอยู่ ต้นนี้ตายแล้วพี่น้อง หมาก เอามาหมากมันสิเป็นแดงๆ พี่น้อง ข้อมูลบ่แน่นหนาก็อย่าว่าแม่หมายอุดรเด้อพี่น้องเด้อ บ่รู้จักฮอดชื่อต้นไม้พี่น้อง มันก็หลายอย่างเนาะ ที่ต้องให้เขาจำ มาเดี๋ยวจ้ะพี่น้อง ได้ตื่มกันเนาะจ้ะเนาะ เดี๋ยวไปทำเมนูเลยจ้ะ พี่น้องเห็นบ่จ้ะพี่ กำลังผู้อยู่พี่นี่พี่น้องเขามาจอบอีกจ้ะ นี่พี่น้อง บ่ทันได้ใหญ่จ้ะ เดี๋ยวไปเบิ่งฟังพุ้นนี่พี่น้อง ต้นนี่พี่น้อง เคยมาเก็บแล้วนะ ป่านี่พี่น้อง เพียพี่น้องเบิ่ง กำลังผู้อยู่พี่นี่พี่น้องเบิ่งเพียจ้ะ งามๆ เด้อจ้ะพี่น้อง มาเก็บกันมื้อหน้าเนาะพี่น้อง มันใหญ่จักหน่อยก่อนเนาะจ้ะเนาะ เบิ่งพี่น้อง น่าเชื่อบ่จ้ะ เดือนมกรา สิกลางอัน เดือนแล้ว วันนี้ก็วันที่ 7 ที่ 8 เนาะพี่น้อง เบิ่งเพีย เบิ่งเนี่ยจ้ะ งามเนาะพี่น้องเนาะ จ้าพี่น้อง เห็ดนางรมที่แม่หมายอุดรเก็บมาว่าหั่นเนาะจ้าเนาะ นี่ล่ะ แม่หมายอุดรสิเอาใส่แกงอ่อมพี่น้อง หลายเติบอยู่จ้า แกงอ่อมเนื้อเฮาพี่น้อง นี่ก็ผักชีลาว ต้นหอมเนาะพี่น้องเนาะ นี่แม่หมายอุดรตำพริก ตำตะไคร้ หัวหอม ใบมะกรูด โคเลใส่นำกันเบิดเด้อจ้า ก็มีอันกะหล่ำจักหน่อยเนาะ กะหล่ำจักหน่อย แม่หมายอุดรก็เนี่ยจ้า ได้ซอยเนื้อแล้ว ซอยเนื้อในนี่ อันนี้ก็มีหัวหอมจ้า ใส่หัวหอมหลายๆจักหน่อยเนาะพี่น้องเนาะ ใส่มะเขือเทศไปนำ ปรุงรสก็บ่มีหยังดอก ปลาร้าล่ะพี่น้อง แม่นบ่จ้า อาหารอีสาน ปลาร้า ผงชูรส แค่นั้นจ้า เนี่ยจ้า แม่หมายอุดรมาเฮ็ดเมนูให้เบิ่งเนาะ จ้า ถ่ายให้พี่น้องป้องปายเบิ่งแค่นี้จ้า เพราะว่าแม่หมายอุดรสิอาบน้ำสระผมไปทำงานแล้วจ้า ไปย่างกับกีฬามา 5-6 กิโลแล้วพี่น้อง ย่างอ้อมหม่องหมู่บ้านที่อยู่นี่ล่ะจ้า นี่ล่ะจ้า เห็ดนางรมที่เก็บมาหลายเติบอยู่พี่น้อง เพีย เครื่องพุ้นน่ะ พุ้นน่ะ ใส่ผักหลายๆ ซดน้ำมันฮ้อนเนาะพี่น้องเนาะ น้ำเอาเจาะแกงอ่อมพี่น้อง แซ่บๆจ้า โอเคเด้อจ้าพี่น้อง มักคลิปนี้ก็กดไลค์กดแชร์แม่หมายอุดรนำแหน่เด้อจ้า ขอบคุณพี่น้องที่เข้ามาติดตาม ที่เข้ามารับชมเด้อจ้าเด้อ ขอบคุณหลายๆจ้า คลิปอันว่างหั่นมันก็อันลมแฮงพี่น้อง ขอโทษหลายๆจ้า มันหยุดจั่งใดก็บ่อันนั่นพี่น้อง ลมตลอดเลย ขออภัยพี่น้องสู่ผู้สู่คนเด้อจ้าเด้อ ขอบคุณหลายๆจ้าพี่น้อง อยู่เมืองไทยก็ง่ายๆเนาะ แกงอ่อมพี่น้อง อยู่บ้าน อยู่ประเทศต่างประเทศก็หากินยากพี่น้อง พี่น้องเนาะ ส่วนสิได้กิน ขอบคุณหลายๆจ้าพี่น้อง สวัสดีจ้า